హాయ్ వ్యూస్, వెల్కమ్ టు ఛానల్ మన టైం బేబీ. ఇప్పటి వరకు మా ఛానల్ని సబ్స్క్రైబ్ చేయకుంటే వెంటనే సబ్స్క్రైబ్ చేసుకోండి. మా ఈ చిన్న ప్రయత్నాన్ని సపోర్ట్ చేసి సబ్స్క్రైబ్ చేసుకోండి. పక్కనున్న బెల్ బటన్ మాత్రం నొక్కడం మరవకండి. ఈరోజు రెసిపీ వడ. వడకి తెనాలి విజయలక్ష్మి మినపగుళ్ళకి అయితే బాగుంటాయి. అలా అని కాకుండా వేరే ఏ బ్రాండ్ అయినా వాడచ్చు. విడిగా దొరికే ఏదైనా మినపగుళ్ళు కూడా వాడచ్చు. కానీ కొంచెం పెద్దవిగా ఉండే మినపగుళ్ళు అయితే మీ పిండి ఎదుగుగా వచ్చి వడలు బాగా ఉబ్బుతాయి. ముందుగా మినపప్పుని కడిగి తర్వాత సుమారు 2 గంటల పాటు నానబెడితే సరిపోతుంది. తర్వాత నీళ్ళు మొత్తం వడపోసి గ్రైండర్లో కానీ మిక్సీలో కానీ కొంచెం నీళ్ళు పోసి కొంచెం గట్టిగా రుబ్బాలి. పిండి లూజ్గా కాకుండా చూసుకోండి, కొంచెం గట్టిగా రుబ్బుకోండి. ఓకేనా? ఇడ్లీ, దోశ, వడ పిండి తయారు చేస్తాం కాబట్టి ముందుగా రెడీ చేసుకున్న పిండిని ఎలా వాడాలో చూసుకుందాం. ఇలా రెడీ చేసుకున్న పిండిని ఒక బాక్స్లో గట్టిగా మూత పెట్టి ఫ్రీజ్లో పెట్టి 3 to 4 days వాడుకోవచ్చు. తీసిన పిండిని ప్యాకెట్లో కానీ బాక్స్లో కానీ ఉంటుంది కదా, ఆ పిండిని ఫస్ట్ నీళ్ళతో కడగండి. కడిగి 15 నిమిషాల తర్వాత ఓపెన్ చేసి ఒక గిన్నెలో మీకు ఎంత కావాలో అంత తీసుకొని అందులో సరిపడా కొంచెం ఉప్పు వేసుకొని, కావాలనుకుంటే ఉల్లిపాయ ముక్కలు, పచ్చిమిర్చి ముక్కలు, కరివేపాకు ఇలా చిన్న ముక్కలుగా కట్ చేసుకొని పిండిలో బాగా వేసి కలపండి. అటు ఇటు కాకుండా ఒకే సైడ్లో మాత్రమే కలపండి. ఇలా ఒకే సైడ్లో కలపడం వల్ల పిండిలో ఉండే ఎక్స్ట్రా ఎయిర్ కూడా పోతుంది. అప్పుడు మీకు వడలు చక్కగా వస్తాయి. వడలు వేసుకోవడానికి ఒక కడాయి పెట్టి అందులో ఆయిల్ పోసి బాగా వేడి చేయండి. ఆయిల్ బాగా వేడైందో లేదో తెలుసుకోవాలంటే కొంచెం పిండిని వేసి చెక్ చేసుకోండి. నూనె బాగా వేడి కాకపోతే వడలు కడాయి కిందికి అంటుకుపోతాయి. సో వేడైన తర్వాతనే వేయాలి. ఎలా వేయాలి అంటే చేతిని ఇలా వేళ్ళను తడి చేసుకొని కొంచెం పిండిని తీసుకొని ఇలా లడ్డూలాగా చేసుకొని మధ్యలో రంధ్రం చేసి నూనెకి దగ్గరగా వదలండి. ఇలా వేళ్ళను తడి చేసుకోవడం వలన పిండి వేళ్ళకు అంటుకోకుండా ఉంటుంది. నూనె బాగా వేడైన తర్వాత స్టవ్ మీడియంలో పెట్టుకోండి. దీనివల్ల వడలు త్వరగా కాలిపోకుండా ఉంటాయి. ఇలా 2 సైడ్లు కాలిన తర్వాత బ్రౌన్ కలర్ వచ్చేదాకా పెట్టండి. ఇలా వేస్తే మీకు ఎలాంటి కవర్స్ యూజ్ చేయాల్సిన అవసరం లేదు. మీకు రౌండ్గా ఈజీగా షేప్లో వచ్చేస్తాయి. తర్వాత ఒక ప్లేట్లో ఏదైనా క్లాత్ కానీ టిష్యూ కానీ వేసి దానిపైన వడలు పెట్టండి. దీనివలన వడకు ఉండే ఎక్స్ట్రా ఆయిల్ కూడా పోతుంది. అంతే, వేడి వేడి హోటల్ లాంటి క్రంచీ వడలు ఇప్పుడు మీ ఇంట్లోనే. దీనికి టమాటో చట్నీ వేస్తే ఉంటుంది. ఆహా! ఓకేనా మరి? తర్వాత వీడియోలో ఇంట్లో తయారు చేసే దోశ పిండితో ఇంకో ఎన్ని రకాల టిఫిన్స్ తయారు చేసుకోవచ్చు, అలాగే అన్ని రకాల టిఫిన్స్కి వెరైటీ చట్నీలు ఎలా చేసుకోవాలో కూడా నెక్స్ట్ వీడియోలో చూడవచ్చు. మేము తయారు చేసే రెసిపీలు అన్నీ మీకు హోటల్ స్టైల్లో అండ్ హోటల్ టేస్ట్లో ఉంటాయి. ఇప్పటికీ కూడా మా ఛానల్ని సబ్స్క్రైబ్ చేయకపోతే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. అలాగే బెల్ బటన్ని నొక్కి ఆల్గా పెట్టండి. ముందుగా వచ్చే వీడియోస్ అన్నీ మీరు చూడొచ్చు. థ్యాంక్ యూ వ్యూయర్స్. థ్యాంక్ యూ ఫర్ వాచింగ్.